సంజయ్ ఎక్కడరా? సంజయ్ ఎక్కడా? సంజయ్ ఎవరో నాకు తెలీదు. తెలియకపోతే సంపత్ దగ్గరికి ఎలా వచ్చాడు? గురు గురువు చెప్పాడు. గురువయ్యా? ఆ రోజు నేను ఇచ్చిన ఆఫర్ నీకు నచ్చలేదు, గురువుకి నచ్చింది. ఇవన్నీ ప్లాన్ చేసింది గురువయ్యే. ఆఖరికి నిన్ను చంపమన్నది కూడా గురువయ్యే. ఫోన్ చేయి, ఫోన్ చేయి. కుల్కర్ని చేయి చంపేశావా? హలో కుల్కర్ని, జై. భగవాన్ నీ గురించి వెతుకుతున్నాడని తెలిసినా నువ్వు రాలేదు. ఓ అమ్మాయి కోసం వెతుక్కుంటూ వచ్చావు. ఎందుకు ఎందుకు జై? మున్నాని చంపేసి నన్ను వదిలేసి అలా ఎలా వెళ్ళిపోయావు? నేను మున్నాని ఎందుకు చంపాల్సి వచ్చిందో ముందే తెలుసుకోండి. నా కళ్ళ ముందు జాన్వీని దారుణంగా హింసించి చంపుతుంటే మానవత్వం ఉన్నాడు ఏం చేస్తాడో నేను అదే చేశాను. మున్నా నా కొడుకు. He is my son!
వాడికి నీడలా ఉంటాను నమ్మాను. కానీ నేను నీడలా ఉంటానన్నది మనుషులకి, సాడిస్ట్ కాదు. నో జయ్, నో. కొడుకు పోయాడు, గౌరవం పోయింది, పవర్ పోయింది. అన్ని పవర్ ప్రాణాల కన్నా గొప్పదిచ్చాయి. కొడుకు పోయాడన్న బాధలో ఉంటారనుకున్నాను, కానీ పవర్ పోయిందని బాధపడుతున్నాను. నో జయ్. దాదా, సమస్య మీకు నాకు మధ్య. సంజయ్ వదిలేయండి. ఇప్పటిదాకా నేను కారణం లేకుండా ఎవరిని చంపలేదు. కారణం దొరికితే అది ఎవరైనా ఉండదు. ఈ పగ నా మీద. ఏ కారణం లేకుండా చోటును చంపారు. ఇప్పుడు సంజయ్ తీసుకొచ్చారు. నా జీవితంలో నాకు నానే వాళ్ళు ఎవరైనా మిగిలి ఉన్నారంటే అది సంజయ్. దయచేసి సంజయ్ వదిలేయండి. సంధ్య, పద. నా మీద, ఈ భగవాన్ మీద కేవలం ఓ ఆడదాని కోసం నన్ను ఏమిదిరయ్య అమ్మాయిలో. జీవితం నీకు ఈ జీవితం నేనిచ్చా. మీ అమ్మ చెల్లి పోయాక నటి రోడ్డు మీద దిక్కు తోచక ఏడుస్తున్న నీకు జీవితం నేనిచ్చా. ఈ భగవాన్ లేకపోతే జై లేడు. దానికి నువ్వేమిచ్చావరా? 20 ఏళ్ల జీవితం. మీరు చేసిన సాయం కోసం నా 20 ఏళ్ల జీవితాన్ని ఇచ్చాను. దాదా తుపాకీ పట్టుకుని చంపడానికని మీరు చెప్పారు, ప్రాణాలు కాపాడడానికని నేను నమ్మాను. ఇన్నాళ్ళు మాట్లాడని నేను ఇప్పుడు గొంతెత్తి మాట్లాడుతున్నానంటేనే అర్థం చేసుకోండి. అయినా నేను మిమ్మల్ని చంపడానికి రాలేదు, సంజయ్ తీసుకెళ్ళడానికి వచ్చాను. సంజయ్ వదిలేయండి. దాదా నన్ను చంపేలా చెయ్యకు, చంపేలా చెయ్యకు. నువ్వు భగవాన్తో మాట్లాడుతున్నావు. నువ్వు భగవాన్ బలంతో మాట్లాడుతున్నావు. బాధపడతావు జై. చచ్చిపోతా, వదిలే. నీకు గన్నిచ్చింది నా కోసం, లైఫ్ ఇచ్చింది నా కోసం, నిన్ను కవచంలా తయారు చేసుకుంది నా కోసం. చచ్చిన నా కోసం చేసి తానే. సంధ్య, సంధ్య,